姑娘果然苏醒，真是谢天谢地。 你是谁？ 哦，姑娘不用惊慌，我叫江郎，打鱼为生。我见姑娘在水中漂浮，神志昏迷，是我用渔船将你救回家来的。 啊，我还活着，原来大哥是救命恩人。 姑娘。姑娘，你落水着凉，身子虚弱，我替你煎了一碗黄糖姜汤，你快吞一喝下，去去寒气。 大哥，你真好。 姑娘。 多谢大哥相救，请上受我一拜。 姑娘，解难相救，理所应当，无需如此大礼拜谢。 同是江上陌路人，船我轻重天地分。 姑娘，此话怎讲？ 远山横冲，一叶难尽。 姑娘，你什么冤苦，坐下慢慢讲。 大哥，请听。小女子名叫白玉凤，家住临江白家楼。哎呀，姑娘，你真是，唉。哦，那你在这山坡一带可有结亲？ 大哥呀，父母在世曾把亲事定，夫家就在余姚城。公公早已过世去，黄山坡是我父母亲。 哦，记起来了。提起余姚黄山坡，菩萨心上有名声。谁不知他下好。 大哥，你到哪里去？ 啊，我糊涂了，这时候出门早晚了。姑娘，你放心。 如此，多谢大哥。 哎呦，姑娘，你身子虚弱，不妨先在我家静养几日，等养好身子，再去投亲不迟。 正好，当受大哥。 哎，渔家穷妇，虽无山珍海味，粗茶淡饭总是有得吃的。你在这里好好养伤，我偏是多了一个妹妹。 妹妹，如此哥哥在上，请受小妹一拜。 哦，妹妹快起来，快起来。要舅老爷、新老爷叫的，你这样叫我，我可担当不起。 怎会担不起？你是新娘子的救命恩兄，少夫人独一无二的娘家人，今天来吃喜酒，还要请你坐上黄台。 哦，好了好了，其实我和你小茴香一样，可怜可怜一条根，同是天涯可怜人。 同是可怜人，如此说来，我们是一对穷兄妹了。 哎，穷兄妹呀。 那我就不叫你舅老爷了，叫你江郎哥哥。 这就对了。 江郎哥哥，大家在等你吃喜酒呢，快走呀，快走呀！多谢伯母关心。你叫什么名字？ 我叫蕙香。 啊，小蕙香，你几时来到王府？今年几岁了？ 我刚刚卖到王府为奴，今年16岁。少夫人，你福气真好。 你我初次见面，你怎么知道我福气好呢？ 少夫人。我相爱切记，心头阵阵起疑云。难道说江上失物有重现？为什么今日进了王家门？ 嫂夫人怎么了？哎呀，她好像病了，我去请老太太来。 白玉风车。娘子，岳父。 小梅香，快去把少夫人搀扶回来。 是。 龙儿，出了什么事啦？ 这，哦。 坏了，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 坏了！哎呀，何事惊慌，快对娘讲啊！娘，你道那夜被我一连三跤打下水的是谁？谁？就是他。啊，想不到花轿抬进一个活见证，真是家门不幸。一不做，二不休，害人不死，反成仇。回来，事到临头不可鲁莽。 娘，少夫人。 啊，好媳妇。 老太太。 哎呀，好媳妇。 少夫人。 哎呀，哎呀，好媳妇，你怎么了？ 老太太，少夫人快昏过去了。 好媳妇，好媳妇。小蕙香，刚才少夫人和你说些什么？ 少夫人她只是哭，也不知要往哪里去，后来就这样了。 哦，这里没有你什么事了，你到厨房帮忙去吧。 是。 凤儿啊，新婚节庆，理该欢喜，却为何如此模样？ 我的命好苦啊！ 娘子。 你的娘子早已成了水中冤鬼。 哎呀，哎呀，龙儿，你为何吓得我险些如此伤心怨恨？还不从实讲来，快讲！ 唉。那一日山洪暴发大洪林，母亲命儿救灾民，闺蜜心窍到在乎，忘了江上呼救人。你山高叫我当下水，一个更比一个狠，夺我宝箱害我命，谋财害命罪非轻。 啊！难道此事果是真？ 玉凤就是我真人。王家三代单丁，就饶了孩儿一条命吧。 逆子，总算为娘两清，媳妇园中如何宽恕？ 贤妻。贤妻。你这个小畜生，想王门诗礼传家清清白白，竟会成你黑心的畜生，还不与我滚出去！ 是。哼！哎呀，凤儿，我的好媳妇啊！逆子做事令人恨，这乃是王家三代之单丁，之单丁。今夜晚拜过天地成大礼，贤婿是王家人。凤儿啊，你不看僧面看佛面，不看畜生看娘亲，贤婿若能饶恕他，阿婆永世记恩情。我情愿阿婆媳妇颠倒做，我为孛来你为正，我为你三餐做饭亲手送，我为你早晚亲吻上楼门，落雨替你打把伞，寒冬替你端火盆，万一媳妇媳妇啊，媳妇，你若定不上世，儿子必遭刑罚，叫我身后依靠何人？夫君啊，你还是将我带了去吧。 婆婆，婆婆。 难为婆婆一片情，若要儿媳上祠堂，愿将夫妻之光明，生不与他同罗帐，死不与他葬同坟，愿与婆婆长相伴。且速绣一枚观音。 好媳妇啊！ 娘，方才你为什么不让我将他弄儿？ 各将女儿成典藏，杀人容易灭迹难。何况我守楼孤女为儿媳，满城称颂当美谈。只愿老爷来贺喜，夸我善行不一般。又听说玉凤有个女表亲，世代为官立朝班。龙儿啊，不忘以防万一，切不可冒失行事造端。 娘，只怕是山高难望，仇深难解，留这个活见证，到时全家遭殃。 休出不祥之言。常言道，软藤能够搏硬石。我看他年纪轻轻，四面为京，只要下得功夫深，逃不出老娘手掌心。龙儿，一切由娘做主，你要听娘教训。 是。阿弥陀佛。少夫人，少夫人。 小惠香。 老太太命我送来参汤。少夫人，我看你终日愁眉不展，是不是想你的父母亲人了？我也想爹爹母亲，可惜他们都不在人世了。 小惠香。 少夫人。 你以后不要叫我少夫人了，叫我姐姐吧。 玉凤姐姐。 阿弥陀佛。 是老太太。哎呀，苍天呐，苍天！呀，是好媳妇呀！好媳妇，你的病体好些了吗？我送来的参汤，你喝了吗？好媳妇啊，你应该常来花园散散心，消除解闷。 多谢婆婆关心。 凤儿呀，我看近日来龙儿善在行善，大有悔改之心呢。我倒想起来了，秋花。凤儿呀，你我婆媳相依得有今日，全仗你恩兄解难相救，为了聊表寸心，我特地为他做了一套衣裳。 有劳婆婆操心。 哎呀，这衣裳啊，是我亲手所做，老眼昏花，缝得粗糙。不过千针万线，礼轻心意重，你就代我送给江郎吧。 有劳婆婆关心。 媳妇在这里小坐，我去凉亭张罗一下施粥之事。 惠香，送老太太。 是。江郎哥哥。 哦，文香妹妹。 江郎哥哥。 玉凤妹妹。 你为什么到今天才来？ 当女官亲信，谋生要紧呐。妹妹，连理成双，聊表哥哥一片心意。 姐姐，婆婆，请坐。 玉凤，看你面色，莫非病了？ 哥哥，我没有病。 不不，不要骗我，你比一个月前消瘦得多了，有啥心事，快对哥哥讲吧。 我…… 妹妹，看你年日无主，泪痕未干，到底是为了啥呀？ 啊，我随伯伯绣鞋。 哦，刚刚新婚就带发绣鞋，莫不是夫妻争吵伤了和气？玉凤。 江郎哥哥。 玉凤。 吃碗莲子汤吧。 文香妹妹，不用客气了。啊。 江郎哥哥，难得文香妹妹懂我心意，你就喝一口吧。 这…… 文香妹，这莲心。玉凤姐姐。莲子汤，甜津津，健康病康可医人。莲子本味无甜蜜，恰与苦苗尚在心，莫怪文香汤来炖。吧，千万不要辜负惠香妹妹一片心意呀。 要我走呀。 玉凤，玉凤， 姐姐。 玉凤， 姐姐。 玉凤。 香兰哥哥，香兰哥哥。 玉凤。他是谁？ 前世的冤家王金龙。 啊！ 虎狼之兄，不可久别。 姐姐，事到如今，要拿定主意呀。 妹妹， 姐姐， 妹妹， 姐姐， 妹妹，妹妹。 肺腑之言，听得真，玉凤成了两难人。永世难忘山高恨，我早与那狠心的贼子断了情，却难回婆婆辛酸心的好。甘心情愿在王家受苦一辈子吗？ 玉凤命苦，我也是万般无奈呀。姐姐。 既然如此，妹妹保重，江郎告辞。 江郎哥哥，江郎哥哥。 你个江郎，想告我？有道是，先下手为强，后下手遭殃。观音堂上见老娘。里面漆黑无灯， 里面静静无声。 看来他正在做梦。来，我们闩上柴门，遍地洒满硫磺，一把火送他上西天。 好。少爷，门未上锁啊。 进去看看。 哦。 哦，少爷，果然是间空屋。 人走屋空？难道已经走漏了风声？啊，不，不可能。仔细看看。 哦。哎呦！ 还好睡不着，出去看了下，渔船差点被风浪冲走了。这风大浪急，看来是要变天了。让我江上游红尘。浪涛滚滚兴波宁。今日里今日推梅不是非，回家两家重千金，玉凤啊，你竟不听哥哥劝，只怕受 少爷。 王金龙，你！ 哎！ 哎呦！少爷，快进去。给我。江郎哥哥，江郎哥哥。江郎哥哥！阿弥陀佛，罪过罪过，真是罪过啊！ 婆婆。 哎，想你恩兄江郎，半年前在这里救你性命，想不到这样一位侠义之士，竟落得天火烧身，尸骨难寻。幸亏我送他的一套衣裳还在，在他归天之地，造此一座衣冠冢，建此一座传芳亭，好让过往行人凭吊瞻仰。 哥哥。 哎，好媳妇，你有病在身，还需好好保重。 婆婆劳累，先上船歇歇。 也好，小心伺候少夫人。 秋花，斟酒。 是。哎呦呦，媳妇，看你哭成这副样子，叫我好不心痛。来，快喝下我这碗参汤，将补将补。 不，婆婆，我喝不下。 那你等一会再喝。秋花，快扶少夫人上船歇歇。 是。婆婆，我要到观音堂烧香许愿，为皇兄超度来生。 也好，路上小心伺候。 是。 娘，孩儿盼到一样东西。 什么东西？ 是。呀呀！此药入口封喉，趁其不备，撒入酒中，叫他立刻变成哑巴，岂非可以灭口？ 你可想过，玉凤她知书识字，不能讲，还能写。 这， 你这哑药，只可治标，不是娘的这味药，可以治本。 参汤？难道这里面有毒？ 无毒，此参汤乃是大补之药，它口吐鲜血，身体虚弱。我每日三次亲送参汤，叫他虚不受补，越补越虚，一不出病，病重难医。 真是老母亲拜观音，想得周到，道行高超。 禀老太太，官差差人送来书信一封。 啊，知县大人来信说，京城御史赵大人要奉旨南行，路过本地，后天要亲自上门，拜祝为娘六十寿辰。 啊，这，哎呀，哎呀，贵客临门，我王继龙官运来哉。 龙儿且慢高兴，虽则御史前来为我祝寿，门庭增光，只是万里玉凤去恨未消，吐露真情。 哎，娘，倒不如寿堂之上，不让玉凤露面。 不妥，信上说得明白，为娘收留孤女做儿媳之事，御史听闻曾夸赞有加。若寿堂之上不见玉凤，只怕反生事端。龙儿，无事不可胆大，有事不可胆小。半年来，我在他身上花了不少心血，料也无妨。明晚他在经堂，你我不妨试他一试。 就是这个主意。 哎，那个蕙香丫头可有消息？ 我已告她盗窃财物，卑职私等，请县衙画影通缉，至今，哎呀，尚无眉目。 这个丫头在外，总是个心腹之患，你要加以追究，不可懈怠。 哦，是。娘，上月买进良田8亩，就在那边，娘你要不要亲自踏看一番？ 也好。来人。 有。 收拾香案，再去观音堂接少夫人上船。 是。 哥哥，你来了吗？ 我来。 哥哥，来。 香妹妹，这半年来，苦劳你了。妹，妹妹，妹妹。 让开，让开，我家少夫人来哉。 这里有个叫花子。喂喂喂喂喂喂，起来起来起来 起来！你们，你们，你们要做什么？ 我家老太太、大少爷的船停在哪里？给我滚开！ 你们怎么仗势欺人？ 少夫人，这是老太太吩咐的，将少夫人所到之地，闲人一律赶走。 我们也是奉命行事，请少夫人上船。 你们先下去，我随后就来。秋花，你也下去。 是。 哥哥，哥哥，哥哥。玉凤姐姐，桂香妹，玉凤姐姐，桂香妹妹。桂香妹，你为何不别而行？这半年来，你在哪里藏身？如今怎会在这里？此事一言难尽啊！ 姐姐，你怎么会到这里来？ 我是来祭奠江郎哥哥的。 祭奠江郎哥哥？ 自你走后，江郎哥哥竟被天火烧身而亡，落得尸骨难寻。难得婆婆善良，待在哥哥归天之地，烧制一座衣冠冢，坟上建立传风亭，以表恩兄功德。 姐姐，难道这些你都相信？ 桂香妹，此话何意？ 哎呀，姐姐，你好糊涂啊！你可知道江郎哥哥原是王船伯母子害的？桂香妹，此话当真？那天我在后堂亲耳听到他们要谋害江郎哥哥，我连夜出城报信，火中救出哥哥，双双避祸他乡。今日重回巢窝，谁与去鸣冤告状？ 如此，哥哥他尚在人间。 可惜，已经被王金龙害得满身是伤，双目失明了。 姐姐。就在这里，倘若被他们撞见，岂非是？姐姐。有了，我明日一早就说大人到娘娘庙前烧香，你和哥哥在娘娘庙前等我，我们共上报仇之计。 少夫人莫上船。 你我千万不可失约。 是你呀，你将我寻得好苦啊！将他绑了。 是。慢。哟，是小惠香呀。看你面黄肌瘦，衣衫褴褛，真正可怜。这半年不见，你到哪里去啦？ 讲，讲，讲。 小惠香，不要怕，老太太平时待你不薄，你为什么要走呢？ 惠香不甘一生为奴，心想出门投亲，远走他乡。 不甘为奴，也算你有志气。既然他乡投亲，为何又在这里？ 这，老太太。只因我投亲不归宿，一路乞讨回家乡，沿途听得人言讲，老太太既然曾封美名扬，江边潮起船风停，情重落下张江郎。江郎神仙待我好，特来坟前磕一场。 难得你小小年纪倒有义气，今天老太太放你回去，好不好？ 娘。 营船为根本，奴婢也是人。小惠香，你愿不愿意？ 这…… 哦，你还不相信？王凤。 在。 你到船舱帮我藏在文书盒里的麻绳去还给他，临行前再赏他一碗酒喝。 是。 带他到那边船上去。 请。 请。 娘，我们原商计那正好绑上公堂，以示后果，你怎么将他放了？ 你惊动官府，万一他吐露真情，岂不自找麻烦？ 你放他出去胡言乱语，不是更加麻烦？ 只怕他从今以后再也不会开口说话了。 娘。桂香妹，你们可知明日御史大人要来堂前拜寿，我定要设法鸣冤告状。只是今日在娘娘庙前找不到你们，不能共商大计，如何是好？少夫人，少夫人。谁？是我，秋花。桂香妹，桂香妹，秋花出了什么事？ 她被关在磨房里。 桂香妹，桂香妹，桂香妹，你为何被关在磨房？哥哥可有找到？啊，你为什么不说话？啊，啊，啊，哑巴！啊，桂香妹！我说不。桂香妹，是姐姐害了你，是姐姐对不起你呀。 少夫人，老太太从大厅过来了。 秋花。 啊，好媳妇啊，还在做功课啊？ 婆婆，请坐。 好媳妇啊，今天娘娘庙烧香辛苦，该早点歇息啦。 这位婆婆明日六十寿诞，我想把这几卷金刚经抄完，献作寿礼，也好为婆婆消灾延寿。 难得媳妇一片孝心。 婆婆待我恩重如山，儿媳没齿难报。 唉。 婆婆为何叹息？ 想我花家已满，万事如意，只有一件我放心不下。 不知婆婆有何烦心之事，儿媳能不能为你代劳，替你分忧？ 凤儿。 我的年心呀，可惜我王家几个三年，明朝我看媳妇若能宽宏大量，与龙儿重归于好，我做婆婆的纵使纠结也可瞑目啦。龙儿，龙儿。 啊，孩儿在此。啊，娘子，为夫这厢有礼。 婆婆。 啊，哈哈哈，好媳妇，不必怕羞，她来问候也是一片心意。龙儿，你要让媳妇早点歇歇，少年夫妻嘛，来日方长，为娘回去啦。 媳妇送婆婆。 啊，娘子，你凤体欠佳，我是时刻记挂，坐卧不安呐。 玉凤不迁，担当不起。 娘子，娘子，喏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 ，金笼在此，你打也打得，骂也骂得，我甘心领受。啊，只是你我年轻，只做挂名夫妻，终非良久，何况这半年来，我早已痛悔前非，只求娘子饶恕。 你肯痛改前非？ 你若不信，我敢对天盟誓。苍天啊，苍天！从今以后，我革命洗心，重新做人。我待娘子乃是真心真意，敬告天地神灵。哎！娘子，你有吩咐啊？ 你发誓千遍，不如做好事一件。 哎呀，这容易，只要是娘子你吩咐，不要说是一件，就是十件百件，为夫件件都依呀。 这几卷金刚经是我半年心血，今晚你和我分门归类，整理一番。 这许多，一夜也来不及的呀。 你可以将黄符黄龟一起分吗？刚才还对天盟誓，你的心意我知道了。 哎，娘子，我这就去，我这就去。娘子，那你我和好之事？ 待等婆婆寿诞一过，我病体略有好转，就与你言归于好。 哎呀，多谢娘子开恩。哎，玉凤媳妇怎么没有下来？ 方才我去请她，她正在梳妆打扮。 你看她神色怎样？ 愁眉已展，鬓头萧散。 怎么样？当初你若不听为娘之言，哪有今日？ 母亲大人真像自来活佛，人人都逃不出你的手掌。 禀老太太，知县大人、钱大人候到。 哦，快快有请。 是。 快请少夫人下楼。 有请。 多谢两位大人光临，有失远迎，失陪，失陪。 岂敢，岂敢。 快请上座。老先生快快请起。 老身见驾，怎敢惊动大人？ 王老先生船都了，今日寿诞，理应前来祝贺。 岂敢岂敢，快请上座。龙和凤儿，快来拜见御史大人。 拜见御史大人。 免礼，免礼。本官闻得王老先生，不顾天涯，随夫女为儿媳，此船已宽了。今日见你阖家团圆，真是越发的难得呀。 大人过奖，真是折煞老身了。来来来，为御史大人接风洗尘。 这王老先生福事多开，寿比南山。 请，请，请。 禀老太太，门外来了一位唱曲盲人，听说老太太六十大寿，也来唱曲助兴，以表敬意。 盲人唱曲不登大雅之堂，王福。 在。 赏他纹银，让他回去吧。 是。 等等。盲人奏唱四乡，船名流传八方，何不让他进来，为众位大人献唱一曲？ 哎呀，对呀，作为下官曹少芳听说御史大人原也是本地人士，进京多年，想必久违乡音，不妨叫那盲人上堂，为大人唱一段家乡小调，以助雅兴。大人，你看可好啊？ 哈哈哈哈哈哈！少小离乡，乡音未改，若能听上家乡小调，一定格外的亲切呀。 好，如此快把唱曲盲人唤上堂来。 是。 讲，想我唱曲先生，今日御史大人在座，想听听家乡小曲，你要拣好听的唱。 我知道了。 唱得好，重重有赏。 看座。 是。 江郎有耳，听得详。恶不雄姿，在身旁。强压心头火千丈，人奴巧计出邦邦。 啊，诸位大人，这里就是御窑管家喏。呀，大人，老身我是素来行善，望你早日传点召我，望大人相差，切莫听任刁民胡言。 哼，大胆妄言，竟敢污蔑我王家谋财害命！来人，有。将他拖了出去。 是。啊！啊！桂香妹妹，桂香妹妹。 她原是我家丫鬟，为何如此模样？你讨债投奔他乡，怎料送官也罢。 大人冤枉啊！ 看大人神色忧虑，可有……去家中相送，我拉大人同门，快将他们拖出去。且慢！龙儿，还不快扶媳妇上来！ 是。 大人，儿媳已落实受惊，身患疯癫之症，此刻旧病复发，麻烦大人抚慰，尚望大人恕罪。 大人！民女白玉凤冤深似海。 玉凤，你叫白玉凤？ 正是。 哪里人氏？ 临江八桥村人氏。 玉凤，我是你的义父啊！玉凤，玉凤，玉凤。 来人！ 大人。 玉凤，你有何冤屈，快快讲来。 大人。面对苍天喊冤枉啊！深仇你有何冤情，来，放下枪。 恩兄为我把情当，玉凤上轿做新娘，谁料想新郎就是江中贼，我只得抱病寻死计。那一日，哥哥断命我土中葬，韩信贼他半夜三更烧草房。若非回乡来相救，哥哥早已火中亡，好哥哥被王贼戕害也异乡，欲回乡求见皮肤奔他乡。今日里为报冤仇寻玉凤，他俩重返丈母家，谁知要我凤归回乡转眼已遭殃，一杯毒酒灌下腰，灌入母房更难装，杀人灭口罪魁祸首就是你呀！王三宝，你坏毒灭道，卖唱骗杀，恶霸将军，坏事做尽，可怜你都心思所及的恶贼啊！ 来人，大人，将他兄妹三人送往驿站，撇清天下名誉，好生医治。 是。 王三宝，王金龙。